예, 안녕하세요. 귀농이나 귀촌하신 분이나 전원생활 하시는 분들, 그 벽난로나 화목난로 많이 사용하시는데요. 이 나무를 필 때 처음에 피시는 분들은 잘 못 피세요. 그래서 제가 나무를 피는 방법, 손쉽게 피는 방법을 간단하게 설명해 드리겠습니다. 먼저 이런 잔가지를 구하셔가지고 이 나무를 한 1년 정도 말리세요. 그냥 젖은 상태에서는 잘 안 탑니다. 그냥 위에 손잡이가 있는데요. 이거는 바람구멍은 열고 닫고 하는 겁니다. 오른쪽은 열고 왼쪽으로 이렇게 하면 완전히 닫히고, 그다음 이 아래에도 구멍이 있는데요. 이렇게 하면 열리고 이렇게 하면 닫히고. 요거는 제가 만든 건데요. 이렇게 긁는 게 없어서 이렇게 해서 대충 만들었습니다. 요 안에 젤을 긁어주세요. 이 젤을 먼저 버려주세요. 그리고 장작은 이렇게 바짝 말라야 됩니다. 마르면 이렇게 갈라져 있죠. 그리고 들면 가벼워요. 근데 안 마른 나무는 들었을 때 무겁고 잘 타지도 않고 그럽니다. 그래서 나무를 하신 다음에 장시간 말려주시면 나무가 잘 탑니다. 나무를 이렇게 놓고 이 잔가지들을 밑에다가 이렇게 놔주세요. 위에다가 이거를 나무를 올려주시고, 처음에 불을 피실 때는 여기 위에 구멍이 열려 있어야 됩니다. 밑에 바람구멍도 이렇게 해서 열어주세요. 쉽게 불이 붙습니다. 그 다음에 밑에 구멍을 닫아주세요. 지금 이 유리가 까맣게 껴서 잘 안 보이는데요. 이거는 따뜻할 때, 난로가 데워졌을 때 닦아내면 됩니다. 불 상황에 따라서 이걸로 조절해 주시면 되는데요. 조절을 잘 못하면 연기가 이쪽에서 거꾸로 새어 나오는 경우가 있어요. 그 나무를 넣으실 때 이 문을 여실 때는 반드시 먼저 열지 마시고 밑에 바람구멍을 먼저 열고 위에도 바람구멍을 완전히 열은 상태에서 열어주셔야 됩니다. 그러면 연기가 안 나오죠? 안 나오는데 이게 닫힌 상태에서 열면 연기가 이쪽으로 나옵니다. 반드시 위아래 열린 상태에서 문을 열어주세요. 잘 타고 있죠? 그 다음에 이 유리를 닦는 방법은요, 난로가 어느 정도 데워진 상태에서 피비온이라고 하는데요, 피비온을 뿌려주면 됩니다.
걸레로 닦아주세요. 유리를 닦으니까 불타는 모습이 잘 보이죠? 이 난로는 여기에 고구마 굽는 통이 있는데요. 여기다 고구마하고 계란을 구워 보겠습니다. 먼저 호일을 깔아 주시고요. 고구마는 물로 한번 씻어 주시고요. 계란은 그냥 넣으시면 터지고요. 호일로 싸주셔야 됩니다. 시간은 한 20분 정도 구워주면 됩니다. 마른 나무라서 아주 잘 타고 있습니다. 다 익었습니다. 잘 익었어요.